జై శ్రీరామ్. వెల్కమ్ టు మై ఛానల్. ఈ వీడియో ఒక చిన్న పిల్లల పేరెంట్స్ కోసం అండి. రీసెంట్గా మధ్యప్రదేశ్లో 14 మంది పిల్లలు కాఫ్ సిరప్ తాగడం వల్ల చనిపోయారు. అక్కడి డాక్టర్స్ చెప్పిన రిజల్ట్స్ ఏంటంటే ఇంతకుముందు ఎప్పుడూ అలా జరగలేదు, గత 3 months నుంచి మాత్రమే అలా జరిగింది. సో తమిళనాడు, మధ్యప్రదేశ్లో ఇవన్నీ బ్యాన్ చేశారు, ఆ మెడిసిన్ అయితే బ్యాన్ చేశారు. చేసిన తర్వాత అక్కడ డ్రగ్ పెరిగిందా తగ్గిందా అనేసి ఆఫీసర్స్ కదా చెక్ చేయాలి. వాళ్ళ నెగ్లిజెన్సీ వల్ల 14 మంది పిల్లలు, చిన్న పిల్లలు చనిపోయారు. ఫస్ట్ ఆఫ్ ఆల్ ఈ మెడిసిన్ని మనం అందరం యూజ్ చేసిన వాళ్ళమే, మన పిల్లలకి ఎప్పుడు ఏమీ జరగలేదు. ఎందుకంటే ఆ మెడిసిన్ని ప్రిపేర్ చేసేటప్పుడు ఎంత డ్రగ్ అయితే వాడాలో అంత డ్రగ్ వాడారు. ఇప్పుడు ఎందుకు ఇంక్రీజ్ చేయడం? చిన్న పిల్లలు తినే ఫుడ్ కల్తీ, ప్రతి ఒక్కటి పాయిజన్ అయిపోయినాక ఆఖరికి జ్వరం వచ్చి భూమి మీద బతకాలి అనుకొని సిరప్ తాగడానికి బతికితే కూడా దాంట్లో కూడా మీరు కంటామినేట్ చేస్తే ఇంకేం తాగుతారు, ఇంకేం తింటారు పిల్లలు? ఏదైనా ఇంట్లో చేసి పెట్టలేం కదా. డాక్టర్ ఎందుకున్నాడు? ఏదైనా మెడిసిన్ ఇస్తే మనం అది యూజ్ చేస్తాం అంతే. దానికి మించి మనమే డాక్టర్లం అయిపోలేం కదా. మనమే డాక్టర్లం అయితే మనమే రాసుకుంటాం కదా, మనం డాక్టర్ దగ్గరికి ఎందుకు వెళ్తాం? ఇంకా అక్కడికి ఆ కామన్ సెన్స్ లేదా? చిన్న పిల్లలు తినే ఫుడ్ పాయిజనే, ఏది పెట్టాలన్నా ఫుడ్ కలర్స్, ఫుడ్ ఇంగ్రీడియంట్స్ అన్నీ ఖరాబ్ చేసి, ఎంత చెత్త ఇవి అన్నీ యూజ్ చేసి ప్రతి ఒక్కదాన్ని హాస్పిటల్ బిల్స్ పెంచడానికి, వాళ్ళు ఒక మెడిసిన్ పబ్లిష్ అవ్వాలి, మంచిగా రన్ అవ్వాలి అని చెప్పేసి వాళ్ళు చెత్త ఫుడ్స్ పెట్టడం అవన్నీ స్టార్ట్ చేశారు. అక్కడికి మందులో కూడానా? ఇంకా ఇంట్లో మంది వేసుకుంటే ఒక ఆవిడ ఒకసారి అప్పుడు మంత్స్ బ్యాక్ ఒక ఆవిడ ఏం చేసింది, తెలియక మందుని ఎందులో కలపాలో తెలియక పాలలో కలిపిందంట. ఆ పాలు తాగిన బాబు కూడా చనిపోయాడు. సో అవగాహన లేకనా, మళ్ళీ తెలియకనా అర్థం కాదు. డబ్బుల కోసం మాత్రం ఇట్లాంటి నీచమైన పనులు చేయకండి. ఇప్పుడు పెద్దవాళ్ళం మేమున్నాం, ముసలోళ్ళు చాలామంది ఉన్నారు, చెడ్డ పనులు చేసేవాళ్ళు చాలామంది ఉన్నారు. వాళ్ళు చచ్చిపోతలేరు. చిన్నపిల్లలు ఏం చూసిరండి లోకాన్ని? ఏం చూసి అసలు వాళ్ళకి ఏమి తెలియదు. మమ్మీ డాడీ అనడం తప్ప మన కొడుతున్నారా, తిడుతున్నారా మిమ్మల్ని? మీ ఇన్కమ్ ఆపుతున్నారా? లేదు కదా. మరి ఎందుకు వాళ్ళ మీద పడేయడం? ఆ చిన్నపిల్లలకి ఆ డ్రగ్ అని తెలుసా? డ్రగ్స్ తీసుకొని బయట మస్తు మంది పబ్బులలో దుంకుతున్నారు. వాళ్ళకి ఇవ్వండి, వెళ్ళి సస్తారు, పీడనన్నా పోతుంది, లోకం మీద కొంచెం జనాభా తగ్గుతుంది, భూమి మీద భారం అన్న తగ్గుతుంది. ఇట్లాంటి నీచమైన పనులు చేసి పిల్లలని చంపకండి ప్లీజ్. మీకు కూడా పిల్లలు ఉంటారు కదా, మీకు పిల్లలకి జ్వరం వస్తేనేమో హైఫై హాస్పిటల్స్కి వెళ్తారు. మా దగ్గర ఉన్న డబ్బులతో మేము లోకల్ హాస్పిటల్స్కి వెళ్తాం. వాళ్ళు రాసిన మెడిసిన్ మేము తీసుకుంటాం. అది న్యూ అని అది అది దాని అవుట్ఫిట్ చేంజ్ చేసేసి లోపల ఉన్న సిరప్ అదే మీరు తయారు చేసిన సిరప్ పెట్టి దానిలో బయట ఉన్న అవుట్ఫిట్ చేంజ్ చేసి మార్కెట్లో రిలీజ్ చేస్తారు. తర్వాత దాన్ని తీసుకొని బాధపడేది మేమే కదా. మా దగ్గర డబ్బులు ఉండవు. 2000 పెట్టుకొని హాస్పిటల్కి వెళ్తే మీరు ఇచ్చిన డబ్బుల వల్ల పిల్లలు చచ్చిపోతున్నారు. ఇక్కడ మీరు ఇచ్చిన మెడిసిన్ వల్ల దానికి లక్షలు పెట్టుకొని మీరు చూయించుకోగలుగుతారు. మీకు ఇక్కడ ఈ డ్రగ్ రెడీ చేసిన వాళ్ళ పిల్లల్ని మేము చూయించిన హాస్పిటల్లోనే చూపిస్తారా? కాదు కదా. అమెరికాకో, లండన్కో, కెనడాకో వెళ్ళి చూయించుకుంటారు, లేదా జూబ్లీ హిల్స్, బంజారా హిల్స్, రెయిన్బో హాస్పిటల్స్ అట్లాంటి పెద్ద హాస్పిటల్స్కి మీరు వెళ్తారు. మా దగ్గర అన్ని డబ్బులు లేవండి తీసుకొని చూయించుకునేంత. మా దగ్గర ఉన్న దాంట్లో మేము సంపాదించుకున్న దాంట్లో మేము తీసుకుంటాం, చూయించుకుంటాం. మధ్యలో మీరు ఇట్లాంటి చెత్త సిరప్స్ రెడీ చేయడము అదంతా కంటామినేటెడ్ అని మీకు తెలుసు. అక్కడ ఓనర్ ఒకవేళ తప్పు చేశారనుకో, ప్రిపేర్ చేసే వాళ్ళకన్నా పిల్లలు ఉంటారు కదా, వాళ్ళకి తెలీదా? మీకు కూడా కొంచెమన్నా ఆలోచించాలి కదా, కొంచెమన్నా హ్యూమానిటీ ఉండాలి మీకు కూడా. ప్రిపేర్ చేసి అక్కడ పడేసి ఏంటి మనం ఇన్కమ్ తెచ్చుకొని మనం మంచిగా ఉంటే సరిపోతుంది అని అనుకుంటే అయిపోదు. ప్లీజ్ ఈ రీల్ని కొంచెం షేర్ చేయండి, లేదా మీ పక్కన ఉన్న వాళ్ళకి కొంచెం అవగాహన ఇవ్వండి ఏ మెడిసిన్ ఎలా ఉంటుందని. ఒకప్పుడు ప్రతి ఒక్కటి మంచిగా ఉండే. ఈ 2025 జనరేషన్ 20th సెంచరీలో ఉన్న ఇప్పుడు మనం తినే ఫుడ్ కానీ ఏదైనా అంతా కంటామినేటెడ్ అయిపోయింది. సో మీ పక్కన ఉన్న వాళ్ళకు కూడా మీరు చెప్పండి, సో ఇప్పుడు ఈ మెడిసిన్ వాడకండి, ఇలా జరుగుతుంది అని కొంచెం వాళ్ళకు కూడా ఇన్ఫర్మేషన్ పాస్ చేయండి. అండ్ ఇలాంటి వీడియోస్ నేను మళ్ళీ చేయాలి, మీరు చూడాలి అనుకుంటే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, గంట బెల్ని కొట్టండి, లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. మీ కామెంట్స్ వల్ల నాకు కూడా తెలుస్తుంది నేను పర్ఫెక్ట్గా ఉన్నానా, లేకపోతే నేను ఎక్కడైనా ఓవర్ఫ్లో అయిపోతున్నానా లేదా అనేది. థ్యాంక్ యూ ఎవ్రీవన్, థ్యాంక్ యూ సో మచ్.